ที่ 5 ครับ โรงเรียนผู้สูงอายุสามร่มโพธิ์ทอง องค์การบริหารส่วนตำบลบ่อแก้ว เชิญครับ บ่อแก้วเฮา ขอบคุณเด้อ รางวัลน้ำจิตน้ำจืดจากท่านนายกวิภาวีเนี่ย ท่านนายกกดโสมคนซื้อเฮานะครับ กำลังใจ อันนี้มันแห้งซับพี่น้อง เบิ่งก็คือจะซับ เบิ่งไก่ไม่ทันได้ซับก็รอ สาวผู้ไทยเทนี่นะครับ อันเสียง อันเว้ากันเสียงเพิ่นบ้านเฮาเอาเนาะ พี่น้องมาจากบ่อ แก้ว มีหลายอย่างอื่นเลย เป็นว่า แต่ว่าจะเป็นสัตว์แต่เป็นงามนะ สาวออกประมาณ 15 16 ปี โอ้ 15 ปี คือความสามัคคีเนาะ โรงเรียนผู้สูงอายุนี่ส่ง ครับผม ผลกระทบนะครับ โอ้ เดียวกับว่า สมเพราะรัฐบาลจะเพิ่มเงินเดือน เขาว่าเพิ่นโจก เพิ่นว่า แต่เป็นครับ นักร้อง เบิ่งเด้อพี่น้องครับ มาจากบ่อแก้วมาที่บ่อนนี่ ปีหน้าให้ก็หลายกว่านี้ครับพี่น้อง จาก 11 เป็น 18 สาวละที่กว่าละ เนาะ ขอจัดปัจจัยเนาะ ช่วงเวลาแห่งความบันเทิงต่อไปนี้ พบและสัมผัสกับผู้สูงอายุตำบลบ่อแก้ว เชิญครับ มายืนอยู่ข้างๆ ทุกคนยืนข้างๆ นักร้อง ครับ โอเคครับ ตรงกลาง จัดไป ครับ พร้อมแล้วรับชม พี่น้องทางบ่อแก้ว เชิญครับ